ప్రైజ్ ద లార్డ్. సెప్టెంబర్ 5వ తేదీ అనుదిన పరలోక మంద. ఈరోజు వాక్య భాగంలో యెషయా గ్రంథము 43వ అధ్యాయము 19వ వచనం. ఇదిగో నేను ఒక నూతన క్రియ చేయుచున్నాను. అవును ప్రియమైన దేవుని బిడ్డలారా, దేవుడు మన జీవితంలో ప్రతిరోజు ఒక నూతన క్రియనే చేయుచున్నాడు. ప్రతిరోజు ఉదయము ఒక నూతన క్రియ, ప్రతిరోజు ప్రారంభము దేవుడు చేయుచున్నట్టు ఒక నూతనమైనటువంటి క్రియ అయి ఉన్నది. అవును, ప్రతి దినము కూడా ఒక నూతన క్రియయే. దేవుడు నిన్ను ప్రేమిస్తున్నాడు అని ఆయన సూర్యోదయాన్ని నీ కొరకు ఉదయింపచేస్తున్నాడు. నీవు ఆ సూర్యోదయాన్ని, ఈ నూతన దినాన్ని ఆనందించాలి అంటే కీర్తనకారుడు ఇలాగున ప్రార్థన చేస్తున్నాడు. దేవా, ఉదయమున నీ కృపతో మమ్మల్ని తృప్తిపరచుము, అప్పుడు దినమంతయు మా పనులలో ఉత్సహించి సంతోషించేదము. దేవుడు రాసినటువంటి లేఖనాల్లో ఈ రీతిగా రాయబడి ఉన్నది, లెమ్ము తేజిరిల్లిము, యెహోవా మహిమ నీ మీద ఉదయించెను. యెషయా గ్రంథం 60వ అధ్యాయము 1వ వచనములో లాగుననే యెహోవా కొరకు ఎదురు చూచువారు నూతన బలము పొందుదురు అని రాయబడి ఉన్నది. ఈ నూతన దినాన్ని, నూతన బలాల్ని నీవు ఆనందించాలి అంటే ఉదయాన్నే దేవా నీ కృపతో నన్ను తృప్తిపరచుము అని కీర్తనకారుడు ప్రార్థన చేసినట్లుగా నీవును ఈ నూతన దినాన్ని ప్రారంభించుటకు ఆ విధిగా ప్రార్థన చేయాలి.